الحمد لله رب العالمين، والصلاة والسلام على المبعوث رحمة للعالمين، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ޞާލިޙުންގެ ބަގީޗާގެ އާ ފިލާވަޅަކާއެކު އަލްޙަމްދުލިއްލާހި އަޅުގަނޑުމެން އަނެއްކާވެސް މާތް ﷲގެ މި މިސްކިތުގަ މި ބައްދަލުވީ. އެކަލާނގެ ޙަމްދާ ޝުކުރު ހުރި އީމާންކަމާ އިސްލާމްކަންމަތީ އަދި ޞިއްޙަތާ ޢާފިޔަތުގަ އަޅުގަނޑުމެން ދެމިތިބި ކަމަށްޓަކާ. ދުޢާއަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ މި ދީންމަތީގަ އަޅުގަނޑުމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާ، އެކަލާނގެ ނަބިއްޔާއަށް އަދި މި އުއްމަތަށް ބާވާލެއްވި ޤުރްއާނާ ސުންނަތުގެ ފިޤްހާ ޢިލްމު އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމަ މިނުގަ ނަޞީބު ކުރައްވާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވުން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކިޔަވަން ފަށާފަ ވަނީ ޞާލިޙުންގެ ބަގީޗާގަ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު، ވަރަށް ބޮޑު ބާބެއް. އެއީ ޢިލްމުވެރިންގެ ގާތުގަ މި މާތް ދީނުގެ މުހިއްމު އުޞޫލާ ޤަވާޢިދެއް، އަދި އީމާންކަމުގެ ވަރަށް މަތިވެރި ބައެއް. ﷲގެ މަގަށް ދަޢުވަތު ދިނުމަށް، ހެޔޮކަންކަމަށް އަމުރުކުރުމާ، މުންކަރާތް ނަހީކުރުމާ ބެހޭ ބާބު. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އިސްވެދިޔަ ފިލާވަޅުތަކުގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ޝަރަޙަކޮށްފަ ވާނީ އޭގެ މާނަ. މާތް ﷲގެ މަގަށް ގޮވާލުން، އެކަލާނގެ މަގަށް މީސްތަކުންނަށް ދަޢުވަތު ދިނުން، އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރުމަށް މަސައްކަތް ކުރުން، އެހެން މީހުންނަށް ހެޔޮ ފޯރުކޮށްދިނުން، އެއީ ކޮންމެ މުއުމިނެއްގެ، ކޮންމެ މުއުމިނެއްގެ މައްޗަށްވާ ޝަރުޢީ މަޠްލަބެއް، މަޤްޞަދެއް. އެއީ ވަރަށް މާތް މަތިވެރި ހެޔޮކަމެއް އެއީ. ކޮންމެ މުއުމިނަކު އަނެއް މުއުމިނަށްޓަކާ ހެޔޮއެދުން، އެއީ ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބެއް ލާޒިމު ކަމެއް. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް. ވަޢުޡު ނަޞޭޙަތް ދިނުން، ވަޢުޡު ނަޞޭޙަތަށް މީސްތަކުންނަށް ގޮވާލުން، އަދި ޢިލްމުވެރިންގެ ވަޢުޡާ ނަޞޭޙަތް، ޤުރްއާނާ ސުންނަތުގެ ޢިލްމު މީސްތަކުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް. މި ކޮންމެ ކަމެއްގަ ބައިވެރިވުމަކީ، ކޮންމެ ކަމެއްގެ ޙިއްޞާއެއް ލިބުމަކީ، ﷲގެ މަގަށް ދަޢުވަތު ދިނުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި ކިޔެއް އޭގެ ސަވާބާ ދަރުމައިގެ ވެސް، އޭގެ ސަވާބާ ދަރުމަ މީހަކަށް ފުރިހަމަ ގޮތުގަ މާތް ﷲ ދެއްވާނެކަން. ވަރަށް މުހިއްމު ވަޒީފާއެއް މުއުމިނުން އަދާކުރަން ޖެހޭ، އަބަދުވެސް ﷲގެ މަގަށް ދަޢުވަތު ދިނުން. އަދި އޭގެ ތެރެއިން ޚާއްޞަ ކަމެއް، އޭގެ ތެރެއިން އިތުރުވެގެންވާ ކަމެއް އެއީ، ވަޢުޡު ނަޞޭޙަތާ މީސްތަކުން ﷲގެ މަގަށް ގޮވާލުމުގެ ތެރޭގަ ހިމެނޭ ނަމަވެސް، އެއާ ތަފާތު ކަމެއް، އޭގެ ތެރެއިން އިތުރުވެގެންވާ ކަމެއް، ހެޔޮކަންކަމަށް އަމުރު ކުރުން، މުންކަރާތް މަނާ ކުރުން. ހެޔޮކަންކަމަށް ފަރުވާކުޑަ ކުރާ މީހުންނަށް އެކަން ހަނދާންކޮށްދިނުން، އެ ފަރުވާކުޑަ ނުކުރުން. ނަމާދަށް އައުމަށް، ޖަމާޢަތުގަ ބައިވެރިވުމަށް، ނަމާދު ނާޅަން. އަދިވެސް ބައިވަރު ހެޔޮކަންތައްތައް އެބަހުރި. ކޮންމެ މުއުމިނު ފަރުދަކަށް އޭނަގެ އަނެއް މުސްލިމް އަޚާޔަށް އުޚްތާޔަށް ހަނދާންކޮށްދެވޭނެ. އެއީ އަމުރު ކުރެވޭނެ. އެއީ އަމުރުގެ މާނައަކީ. ނަހީ ޢަނިލް މުންކަރު، ހަމަ އެފަދައިން މުންކަރާތް މަނާ ކުރުން. އެއީވެސް ކޮންމެ މީހަކަށްވެސް އެމީހެއްގެ ލެވަލްގެ ފެންވަރުގަ ކުރެވޭނެ ކަމެއް. އެހެންވެ، މި މަތިވެރި ވަޒީފާ، މި މަތިވެރި މަސައްކަތް ﷲ ވަނީ އަޅުގަނޑުމެންނާ ޙަވާލު ކުރައްވާފަ. އެގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް މާތް ﷲ ދެއްވި މި މުހިއްމު ފަރީޟާގެ ވާހަކަ ޢިލްމީ ފޮތްތަކުގަ ވަރަށް ތަފްޞީލުކޮށް އައިސްފައިވާ. އަލްއިމާމް ނަވަވީ ރަޙިމަހުﷲ ބޭފުޅާ ޞާލިޙުންގެ ބަގީޗާ ރިޔާޟުއްޞާލިޙީންގަ މި ވަކިން ބާބު ބަންނަވާފަ ވަނީ މި ކަމާ ބެހޭ ގޮތުން. މި ބާބުގަ ވަރަށް ގިނަ އާޔަތް ގެންނަވާފައި، އަޅުގަނޑުމެން އެ އާޔަތްތަކުގެ ޝަރަޙަ އިސްވެދިޔަ ފިލާވަޅުތަކުގަ ކިޔެވި. އަދި ކޮންމެސް ވަރަކަށް ހަމަ ކުރުކޮށްލާފަ، ޚުލާޞާ ކޮށްލާފަ އަޅުގަނޑުމެން ވޭތުވެދިޔަ ފިލާވަޅުގައި އެބައިތައް ނިންމާލީ. އެހެން ނަމަވެސް، ކީރިތި ޤުރްއާނުގަ ވަރަށް ގިނަ އާޔަތްތަކެއް ހުރި މިކަމާ ބެހޭ ގޮތުން. ނަމަވެސް މިރޭ އަޅުގަނޑުމެން މި ފަށަނީ ނަބަވީ ސުންނަތުން މި މައުޟޫޢުގަ އައިސް ހުރި ބައެއް ޙަދީޘްތަކާ ބައެއް ވާހަކަތައް. އެއީ އަލްއިމާމް ނަވަވީ ރަޙިމަހުﷲ ގާތްގަނޑަކަށް މި މައުޟޫޢުގަ ނަބަވީ ސުންނަތުން 14 ވަރަކަށް ރިވާޔަތް ޙަދީޘް ވާހަކަ ގެންނަވާފައެވެ. އެއިން ކޮންމެ ޙަދީޘަކީވެސް މި މައުޟޫ ރަނގަޅަށް ފަހުމުވެ އެނގެން ވަރަށް މުހިންމު ޙަދީޘެއް. މި މައުޟޫގެ ބައެއް ޤަވާޢިދުތަކާ ބައެއް އުޞޫލުތައް ބުނެދޭ ޙަދީޘެއް. އެގޮތުން އެންމެ ފުރަތަމަ ޙަދީޘަކީ މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު، ކޮންމެ މުސްލިމަކު، ކޮންމެ މުއުމިނަކު ހިތްދަސްކުރަން ޖެހޭ ޙަދީޘެއް. އަލްއިމާމް މުސްލިމް ރަޙިމަހުﷲ، އަބޫ ސަޢީދު އަލްޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާކުރައްވާ ވަނީ އެބޭފުޅާ ވިދާޅުވި ކަމުގަ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘް ކުރެއްވި އަޑު ތިމަންނަ އެހީމޭ. من رأى منكم منكرا فليغيره بيده. މުންކަރެއް ފެނިއްޖެ މީހާ އޭނާގެ އަތުން އެ މުންކަރު ބަދަލު ކުރާށޭ. فمن لم يستطع فبلسانه. އަތުން އެ މުންކަރު ބަދަލު ކުރަން ކުޅަދާނަ ނުވެއްޖެ މީހަކު އޭނާގެ ދުލުން އެކަން މަނާ ކުރާށޭ، އެކަން ބަދަލު ކުރާށޭ. ومن لم يستطع، އަދި ދުލުން ވެސް އެކަމަށް ކުޅަދާނަ ނުވެއްޖެ މީހާ އޭނާއަކަށް މާފެއް ނުވާނެ. فبقلبه، އޭނާގެ ހިތުން އެ މުންކަރަށް އިންކާރު ކުރާށޭ. وذلك أضعف الإيمان، މީ އީމާންކަމުގެ އެންމެ ޟަޢީފު ދަރަޖަ. ﷲ އަކްބަރު. ލޮބުވެތި އަޚުން، މި ޙަދީޘްފުޅާ މެދުގަ ޢިލްމުވެރިން ވަރަށް ފުރިހަމަ ވަރަށް ރިވެތި ވާހަކަ ބަޔާން ކުރައްވާފައި. އަދި މި ޙަދީޘްގެ މާނަ ދޭހަވާ އިތުރު ޙަދީޘްތަކާ ރިވާޔަތްތައް ވެސް އެބަ އާދޭ. ކުރު ގޮތެއްގަ، ޚުލާޞާ ގޮތެއްގަ މި ޙަދީޘް އަޅުގަނޑުމެން އާންމު ކޮންމެ މުސްލިމަކަށް ހަނދާން ހުންނަން ޖެހޭ ޙަދީޘެއް. މި ޙަދީޘްގަ މި ބުނެދޭ އުޞޫލާ ޤަވާޢިދު ވެސް އަޅުގަނޑުމެންނަށް އެނގެއްޖެ. އެންމެ ފުރަތަމަ ކަމަކަށް މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘް ކުރައްވާ މިވާ ބަސްފުޅު، من رأى منكم منكرا. މުންކަރެއް ފެނިއްޖެ މީހާ. އެ މާނަޔަކީ އަޅުގަނޑުމެން އިންސާނުން، މުއުމިނު މުސްލިމް މުޖުތަމަޢަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މުންކަރު ފެންނާނެ. މީހުންނަށް ގޯސް ހެދޭނެ. އެ މުންކަރާތަކީ އިންސާނުންގެ ކިބާގަ ހުރި ކަމެއް. އެކަން އިޞްލާޙު ކުރަން މަސައްކަތް ނުކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ އިލާހުގެ ވަޢީދު އަޅުގަނޑުމެންގެ މައްޗަށް އައިސްދާނެ. އެ ވާހަކަ އިސްވެދިޔަ ބައެއް އާޔަތްތަކުގެ ޝަރަޙައިން އެނގިއްޖެ. އެހެންވީމަ މުންކަރަކީ ހުރި އެއްޗެއް. މުންކަރުގެ މާނަޔަކީ ޝަރީޢަތުން އެކަމަށް އިންކާރު ކޮށްފައިވާ ކޮންމެ ކަމެއް. މީސްތަކުންނަށް އެ ރީތި ކަމަކަށް ވެސް ވެދާނެ. ބައެއް މުޖުތަމަޢުތަކުގަ، ބައެއް ސޮސައިޓީތަކުގަ ކުށަކަށް ނުވެ ވެސް ދާނެ. އެކަހަލަ ބައިވަރު ކަންތައް އެބަހުރި. ބައެއް މުޖުތަމަޢުތަކުގަ، ބައެއް ދީންތަކުގަ ނުވަތަ ބައެއް ހިސާބުތަކުގަ ޢައިބަކަށް، ގޯހަކަށް، ކުށަކަށް ނުވާ ކަންތައްތައް އަނެއްބައި ތަންތަނުގަ، އަނެއްބައި މުޖުތަމަޢުތަކުގަ ކުށަކަށް އެބަހުރި. އެހެންވެ މި މައުޟޫގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ މުންކަރާތަކީ ޝަރީޢަތް، ﷲ އާ ރަސޫލާ، ކީރިތި ޤުރްއާނާ ސުންނަތުގަ މަނާ ކުރައްވާ، އިންކާރު ކުރައްވާ، އެކަމާ ދުރުހެލިވާން އަންގަވާފަވާ ކޮންމެ ކަމެއް. އެ މީސްތަކުންނަށް ރީތި ކަމަކަށް ވިޔަސް، ބައެއްގެ ސަޤާފަތުގަ ވަރަށް ނަލަ ކަމަކަށް ވެސް ވެދާނެ، ނުވަތަ އަނެއްބަޔަކަށް ވަރަށް ކޫލް ކަމަކަށް ވެދާނެ. އެކަމަކު ﷲ އާ ރަސޫލާ އެކަން މަނާ ކުރައްވާފި، ނަހީ ކުރައްވާފި، އެއީ މުންކަރެއް ކަމުގަ ކަނޑައަޅުއްވާފަ ވަންޏާ، އެއީ އަޅުގަނޑުމެން އެފަދަ ކަމެއް ފެނިއްޖެ ނަމަ، އެކަމަށް އިންކާރު ކުރަންޖެހޭ. އެކަމެއް ބަދަލު ކުރަންޖެހޭ. އެހެންވީމަ މުންކަރާތަކީ މީސްތަކުންގެ ގާތުގަ ނުވަތަ ޒަމާނެއްގަ މުޖުތަމަޢެއްގަ އޮންނަހާ ގޯސްކަމެއް ނޫން. ޝަރުޢީ މާނައިގެ މުންކަރާތަކީ ﷲ އާ ރަސޫލާ އެކަމެއް މަނާ ކުރައްވާ، ނަހީ ކުރައްވާފަވާ ކޮންމެ ކަމެއް. ދެން މީގަ މިންގަނޑުތަކެއް ހުރޭ، މިސާލަކަށް އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައެޅިގެން މަނާ ނުކުރާ ކަމެއް. އެއީ އާންމު ގޮތެއްގަ ހުއްދަ ކަންތައްތައް. އެކަމަކު ބައެއް ޒަމާންތަކުގަ، ބައެއް މުޖުތަމަޢުތަކުގަ އެ ވެދާނެ އެކަށީގެން ނުވާ ކަމަކަށް ކުރުން. އެ މުޖުތަމަޢުގަ ޢައިބަކަށް ދެކޭތީވެ. އެކަމް ޙަރާމް ދަރަޖައަށް ގޮސް، ޙަލާލް ދަރަޖައަށް ގޮސް، އެހެން އެއްވެސް ކަމެއް ނުވާނެ ﷲ އާ ރަސޫލާ ކަނޑައެޅުއްވި ކަމެއް ފިޔަވާ. އެހެންވީމަ ދެނެލައްވާތި. ﷲ އާ ރަސޫލާ އިސްލާމްދީނުގަ ކަމެއް މަނާ ކުރައްވާ، ނަހީ ކުރައްވާފަވާނަމަ، އެއީ މުންކަރެއް. އެ މުންކަރު ފެނިއްޖެ މީހަކު އެކަމަށް އިންކާރު ކުރަންވާނެ. ހަގީގަތުގަވެސް އެމީހާގެ ކުރިމަތީގަ އެކަމެއް ހިނގަނީ. އެހެން ވެއްޖިއްޔާ އެއީ އެކަން މަނާ ކުރުމުގެ ޒިންމާ ނަގަންޖެހޭ މީހެއް. ނުވަތަ އޭނަގެ ކުރިމަތީގަ ނޫނަސް އޭނައަށް އެބަ އިނގޭ މިވެނި މުންކަރެއް ހިނގަމުންދާކަން. އެހެން ވެއްޖިއްޔާ އެކަމަށް ބަދަލު ކުރުމުގެ، އެކަން އިޞްލާޙު ކުރުމުގެ، އެކަމަށް އިންކާރު ކުރުމުގެ އެކަން އެމީހެއްގެ މައްޗަށް ލާޒިމުވާނެ. ލޮލަށް ފެނުނީ ނުވަތަ އޭނަޔަށް މަޢުލޫމާތު ގޮތުން އެނގެނީ. އެހެން ވެއްޖިއްޔާ އެކަމަށް ބީރު ކަންފަތެއް ކަނުލޮލެއް ދީގެން ހުރެގެން ނުވާނެ. ކޮންމެ މުސްލިމަކުވެސް އަނެއް މުސްލިމް އަޚާ، ކޮންމެ މުސްލިމަކުވެސް އޭނަގެ މުޖުތަމަޢު، އޭނަ އުޅޭ ތަން، އަދި އޭނަގެ ބާރު ފޯރާ ހުރިހާ ހިސާބެއްގަ މުންކަރެއް ހިނގަމުންދާ ކަމުގަ ވާނަމަ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އަމުރު ކުރައްވާނީ، فليغيره بيده. އޭނާގެ އަތުން އެކަން ބަދަލު ކުރާށޭ. ބަލަ، އަޅުގަނޑުމެން މި މައުޟޫ ފެށިއިރުގަވެސް ނުވަތަ މި މައުޟޫގަ ވާހަކަ އިލްމުވެރިން ނުވަތަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ އެބަ ކިޔާ މުންކަރާތް ނަހީ ކުރާ ވާހަކަ. އެކަމް މި ޙަދީޘްފުޅުގަ މިއަންނަ ބަސްފުޅާ މެދުގަ އިލްމުވެރިން ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާފަ. އެއީ ނަހީ ކުރުމަށްވުރެ މަތީ ދަރަޖައެއްގައި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅުގަ ޢަމަލު ކުރަން އަންގަވާފަ، ނަހީ ކުރަން އަންގަވާފަ. މުންކަރެއް ފެނިއްޖެ ނަހީ ކުރަންޖެހޭ. އެކަމް ނަހީ ކުރުމަށްވުރެވެސް މަތީ ދަރަޖައެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގަ فليغيره بيده. އޭނާގެ އަތުން އެކަން ބަދަލު ކުރާށޭ. ކަމެއް ބަދަލު ކުރުމާ، ކަމެއް މަނާ ކުރުމާ، އެއީ ކުޑަ ތަފާތު މާނައެއް ހުންނަ ކަމެއް. މަނާ ކުރުން މިސާލަކަށް މީހަކު ބުއިން ހުއްދަ ނުވާ އެއްޗެއް ބޯން އިންދާ، ކާން ހުއްދަ ނުވާ އެއްޗެއް ކާން އިންދާ ގޮސް އަތުން ޖަހާ ބުރުވާލުން، ވައްޓާލުން، ބަނޑުން ޖެހުން. މަނާ ކުރީތަ؟ ނަހީ ކުރީ. އެކަމަށް އަދި ބަދަލެއް ނުކުރޭ. ފަހަރެއްގަ އެ ބޯން ކާން އިން މީހާ އިތުރަށް ރުޅިއައިސްގެން ކުރިއަށްވުރެ ގިނައިން ބޯން ފަށާފާނެ، ކާން ވެސް ފަށާފާނެ. އެއީ އަނެކަކު އައިސް މީނަ ކުރި ކަންތައް މަނާ ކުރީ. އެހެންވެސް ވެދާނެ. އެހެންވީމަ ބަދަލެއް ނުކުރެވޭނެ. ބަދަލު ކުރުން އިޞްލާޙް ކުރުމުގެ މާނައެއް. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ ނަހީ ކުރުން އެބައޮތް. އެކަމު ނަހީ ކުރުމުގަ ހުރި މިންގަނޑުތަކާ އުޞޫލުތަކާ ހަމަތަކެއް. އެ ހަމަތަކާ އުޞޫލުތަކުން އަޅުގަނޑު މަނާ ކުރާ. އެހެންވެ މަނާ ކުރުމުގެ މާނަ އެންމެ ފުރިހަމަ ގޮތުގަ ހިމެނޭނީ މި ލަފްޒުގަ. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް މި އިރުޝާދުފުޅުގަ ޙަދީޘް ކުރައްވާ فليغيره بيده. އޭނަގެ އަތުން އެކަން އިޞްލާޙް ކޮށްލާށޭ، އެކަން ރަނގަޅު ކުރާށޭ. މަނާވެސް ކޮށްފި، އަދި އެކަން ބަދަލުވެސް ވެއްޖެ. މިސާލަކަށް، މީހަކު ރާބޮނީ، އެހެން ވެއްޖިޔާ، އެކަން އަތުން މަނާ ކުރުމަށް ކުޅަދާނަ މީހާ، އެކަން އަތުން މަނާ ކުރަނީ އެކަން އިޞްލާޙު ކުރުމުގެ މާނައެއް. އޭގެ މާނަޔަކީ، އޭނަ ދެވަނަ ފަހަރު ރާ ނުބޯ މީހަކަށް ހަދާށޭ. އޭނަ ބޯން އިން ރާތަށި އޭނަ ހުއްޓުވިޔަސް ދާނެ. ހުއްޓުވާފަ އަދި އެއީ ކިހާވަރެއްގެ ނުބައި ފާފައެއްކަން އޭނައަށް އަންގައިދީ ވިސްނައިދީ، އެ ކަމުން ދުރުހެލިވެ ރައްކާތެރިވުމުގެ ފައިދާޔާ މަންފާ އޭނައަށް ކިޔައިދީ، އެ ފާފައިގެ ސަބަބުން އޭނައަށް ދެ ދުނިޔޭގަ ހުރި ގެއްލުމާ ބާއްޖަވެރިކަން ބުނެދީ، އަތުންނާ ދުލުންނާ އީމާންކަމުގެ މި ހެޔޮކަންކަމަށް އަމުރުކުރުމާ މުންކަރަށް މަނާކުރުމުގެ މި އެންމެ މަތީ ދަރަޖައިގައި އޭނަ އެކަން އިޞްލާޙު ކުރުން. މާނަޔަކީ އެމީހާ ލަދުގަނެ، އެމީހާ ދެރަވެ، އެމީހާ ބިރުގަނެ، އޭނަ ކުރެވުނު ކުށަށް ތައުބާވެ އިޞްލާޙުވުމުގެ ނިޔަތް އައިސް، ނުވަތަ އެ ޤަޞްދު އައިސްގެން އޭނަ ހެޔޮ މަގަށް އައުން، އެއީ ތަޣްޔީރު ކުރުން، ބަދަލު ކޮށްލުމަކީ. އެހެންވީމަ، ހަމައެކަނި ޝަރީޢަތުގަ މި އޮންނަނީކީ ނުބައިކަމެއް ފެނުމުން ވަރަށް ގަދަވެލާފަ ގޮސް ޖަހާ ބުރުވާލާ ވިއްސާލުމެއް ނޫން އިނގޭތޯ. އެއީވެސް ބައެއް ޙާލަތްތަކުގަ ކުރަންވާ ކަމެއް، ކުރެވިދާ ކަމެއް. އެކަމަކު، ޙިކްމަތާއެކުގަ ޢިލްމީ އުޞޫލުތަކާ ޝަރުޢީ ހަމަތަކާ އެއްގޮތަށް. އެހެންވެ ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘް ކުރައްވަނީ، من رأى منكم منكرا فليغيره بيده. އީމާންކަމުގެ އެންމެ މަތީ ދަރަޖަ މި މިކަމުގަ. އިނގޭތޯ؟ ހެޔޮކަންކަމަށް އަމުރުކުރުމާ މުންކަރާތް މަނާކުރުމުގެ އެންމެ މަތީ ދަރަޖަ. މީހެއްގެ ކިބައިން ގޯހެއް ފެނިއްޖެ ނަމަ، އެކަން ބަދަލުކޮށްލުން. އެކަން ބަދަލު ކުރެވޭނީ އެކަމުގެ، އެކަމާ ބެހޭ ގޮތުން، އަދި އެކަން ބަދަލު ކުރުމާ ބެހޭ ގޮތުން ޢިލްމު ހުރެގެން، އެކަމުގެ ފިޤްހު ހުރެގެން، ބަދަލު ކުރުމަށް ޙިކްމަތާ ބަޞީރަތު ހުރެގެން މީހާއަށް. އެހެންވެ މާތްވެގެންވާ އިސްލާމް ދީން އަންނަނީ ޢިލްމާއެކުގަ، ޢަމަލާއެކުގަ، ޙިކްމަތާއެކުގަ. ކީރިތި ޤުރްއާނާ ސުންނަތުގެ އެ ނަން އެއީ ޙިކްމަތް. އެހެންވީމަ މުއުމިނުން ޖެހޭ މުންކަރާތައް މަނާކޮށް ނުވަތަ އިޞްލާޙުކޮށް ބަދަލު ކުރުމުގަ ޢަމަލު ކުރަންޏާ އެކަމަށް އޭނަ ޢަމަލުވެރިވާން. މާނައަކީ އެންމެ ފުރަތަމައިނުން ވެސް އޭނަ އެނގިއްޖެ އެއީ މުންކަރެއްތޯ ނޫންތޯ. މުންކަރާތެއް ފެނުނީއޭ ކިޔާފަ އެކަން ގޮސް މަނާ ކުރީ، ބަދަލު ކުރީ، ނޫނީ ބަދަލު ކުރަން އުޅެގަތީ، އެއީ އަސްލުގަ މުންކަރެއް ނޫނު. އެހެން ވެއްޖިއްޔާ އެ ގޯސްވީތަ؟ މާނަޔަކީ މުންކަރަކަށް ނުވާ ކަމެއް، ﷲ ރަސޫލާ ނަހީ ނުކުރައްވާ ކަމެއް، ﷲ ރަސޫލާ މި މާތް ޝަރީޢަތުގަ ހުއްދަ ދެއްވާފައި ކަމެއް މީހަކު ކުރަނިކޮށް، އެކަން ބަދަލު ކުރަން އުޅެގެން ނުވާނެ. އެކަމު އެހެން ވެދާނެތާ މީހާ ޝަރީޢަތާ މެދު ޖާހިލު ވެއްޖިއްޔާ، ވާނުވާ ނޭނގިއްޖިއްޔާ. އެހެންވެ އިސްލާމީ ބައެއް ޤައުމުތަކުގަ، ބައެއް މުޖުތަމަޢުތަކުގަ ހެޔޮކަންކަމަށް އަމުރުކޮށް، ﷲގެ ދީނަށް ދަޢުވަތުދިނުމުގެ ނަމުގަ އުޅޭ ބައެއް މީހުން ޖާހިލު ނުކިޔަވާ ތިބެ، ތަންދޮރު ނޭނގި ތިބެ، މީސްތަކުންނަށް ޙަލާލު ކަންތައް މަނާ ކުރަން އުޅޭ. އަދި ބައެއް މުންކަރު ދޫކޮށްލާ، އެއީ އެކަމުގެ ޢިލްމު ނެތީމަ. އެހެންވީމަ، ލޮބުވެތި އަޚުން، ޢިލްމުވެރިން މި މާތް ދީނުގެ އުޞޫލުތަކަށް، ޤަވާޢިދުތަކަށް ބައްލަވާ. މުންކަރާތެއް މަނާ ކުރާ މީހާ ގައިގަ ހުންނަން ޖެހޭ ސިފަތަކާ، ޤަވާޢިދުތަކާ، އުޞޫލުތަކާ އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ އެއް ކަންތަކީ، އެއީ ޝަރީޢަތުގަ މުންކަރެއްތޯ ނޫންތޯ އޭނަ އެނގުން. އެހެންވީމަ، ކަނޑައެޅިގެން އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހަކު މީހެއްގެ ކިބައިން މުންކަރެއް މަނާ ކުރުމުގެ ނަމުގަ އެއީ މުންކަރެއްކަން އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމެއް މަނާ ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ފުރަތަމަ އެނގެން ޖެހޭނެ މީ ކޮންކަހަލަ ކަމެއްކަން، މުންކަރެއްތޯ ނޫންތޯ، މުންކަރަކަށް ވަނީ ކިހާ ކޮން ދަރަޖައެއްގެ ކަމެއްތޯ. މިސާލަކަށް ފާފައެއް ވެއްޖިއްޔާ، ބޮޑު ފާފައެއްތޯ، ކުޑަ ފާފައެއްތޯ، އެވެސް އެނގެން ޖެހޭ ކަމެއް. އޭރުން ދެން މަނާ ކުރުމުގެ މިންގަނޑު ވެސް އެނގޭނެ. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފަސް ދަރަޖައެއްގެ ޙުކުމް މި އޮންނަނީ. ޙަރާމް ކަންތައްތައް، ވާޖިބު ކަންތައްތައް. ވާޖިބު މީހަކު ފަރުވާ ކުޑަ ކުރަންޏާ އެ މީހަކަށް އަމުރު ކުރަން ޖެހޭނެ. އެއީ އަމުރު ބިލް މަޢުރޫފްގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކުރަން ޖެހޭ އެންމެ މުހިންމު އެއް ކަންތައް. މިސާލަކަށް ފަރުޟު ފަސް ނަމާދު. މިސާލަކަށް މައިންބަފައިންނަށް އިޙްސާންތެރިވުން. މިސާލަކަށް އަނބިދަރިންގެ ޙައްޤު އަދާކުރުން. މި ވާޖިބުތައް. ރަޙިމުގެ ގުޅުން ވާޞިލުކުރުން އެ ވާޖިބު. އެ ވާޖިބަކަށް މީހަކު އިހުމާލުވަންޏާ އޭނާ އެ ވެއްޓެނީ މުންކަރެއްގެ ތެރެއަށް. އެހެންވީމަ މިތާގަ މުންކަރު މަނާ ކުރަންޖެހޭ، ހެޔޮކަންކަމަށް އަމުރު ކުރަންޖެހޭ. ޙަރާމް ކަންތައް ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފައިވާ ކަންތައް އޭގެ ތެރެއިން ބޮޑެތި ފާފައިން އެންމެ ބޮޑު އިސްކަމެއް އަޅުގަނޑުމެން ދޭންޖެހޭ އެކަމުން ދުރުހެލިވާ އެކަން މަނާ ކުރުން. ދެން މި އަންނަނީ އެއާ ޖެހިގެން އެއަށްވުރެ ލުއި ދެ ދަރަޖަ. އެއީ މަކްރޫހު ކަންތައްތަކާ މުސްތަޙައްބު ކަންތައްތައް. މަކްރޫހު ކަންތައްތަކީ ޙަރާމް ދަރަޖައަށް ނުދާ ނުވަ، ޙަރާމް ދަރަޖައަށް ނުދާ ކަންތައްތައް، އެކަމަކު ދުރުހެލިވުން އެދެވިގެންވާ ކަންތައް. މިސާލަކަށް، މީހާގެ ގައިން އުނދަގޫވާ ކަހަލަ ވަސްދުވާ ހާލުގަ މިސްކިތަށް އެރުން. އެފަދަ ކަންކަމެއް މުންކަރެއްކަން ނުވަތަ މި މާނަޔަކަށް މަކްރޫހު ކަމެއްކަން އެނގުނީމަ ތާ ޙަރާމް ދަރަޖާގެ ކަން މަނާ ނުކުރާނެ. އެކަމަކު އެކަން ވެސް މަނާ ކުރެވޭނެ، މަނާ ކުރެވޭނީ ޙިކްމަތާއެކުގަ. އެއީ ކޮން ދަރަޖައެއްގެ ކަމެއްކަން އެނގިގެން ނަސޭހަތުގެ ގޮތުން އެކަން ބަދަލު ކުރަން މަސައްކަތް ކުރާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅު ބައެއް ފަހަރު ހޫނު މޫސުމުގަ މީހުން ދާހިތްލާ މީހުން މަސައްކަތުގަ އުޅެފަ މިސްކިތަށް އަރާ ވާނެ. އެހެންވީމަ ހުރިހާ ފަހަރު ގަޔަށް މީރު ވަހެއް ވެސް ނުދުވާނެތާ. އެކަމަށް ބާރު އެޅުއްވި. خذوا زينتكم عند كل مسجد، މިސްކިތަށް ދާއިރު އައުރަ ނިވާ ކުރަންޖެހޭ، މިސްކިތަށް ދާއިރު ވީހާވެސް ރަނގަޅަށް މީރު ވަސްދުވާ އެއްޗެއް ބޭނުން ކުރަންޖެހޭ. ބައެއް މިސްކިތްތަކުގަ ދެން މި ޒަމާނުގަ ފަސޭހަ ކުރަންވެގެން މީހުންނަށް އުނގުޅާލާ އަތުރުކޮޅާ އެއްޗެހި ބަހައްޓާފަ ހުރޭ. އެއީކީ ނޫން އޭގެ ހައްލަކީ. ކޮންމެ މީހަކު އެމީހެއްގެ ޒިންމާ އުފުލުން އެންމެ ރަނގަޅު ކަމަކީ. ދެން ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ މިސާލަކަށް ބިދޭސީން ވަރަށް އެމީހުންގެ ދިރިއުޅުން ވަރަށް ތަފާތު އަޅުގަނޑުމެންނަށް. ދެން ބައެއް ފަހަރު ހަގީގަތުގައި މިސްކިތަށް އަރާފަ މީހެއްގެ ކައިރީގަ ހުއްޓެންވީމަ ވަރަށް އުނދަގޫ. ނަމާދުގެ ޚުޝޫޢަތެއްގަ ގެއްލޭ ކަހަލަ ހާލަތެއް ވާނެ. ބިދޭސީން އެކަނި ނޫން، އަޅުގަނޑުމެންގެ ބައެއް ދިވެހިން ވެސް. ބައެއް މީހުންގެ ކައިރީގަ ވަރަށް ރަނގަޅަށް ނަމާދު ކޮށްލަން ވެގެން ތައްޔާރުވެލައިގެން އައިސް ބައެއް މީހުންގެ ގާތުގަ ހުއްޓެވޭ ހީވަނީ ސިނގިރޭޓެއް ކައިރީ ހުއްޓެވޭ. ދެފަރާތުން ބިޑި ސުއްޓާ ރޯކޮށްފަ ހުންނަ ހީވަނީ. ދެން ނަމާދަށް ހުންނަން ކިހާ އުނދަގޫ ވާނެތޯ އެކަން ނުކުރާ މީހަކަށް. މިފަދަ ކަންތައްތައް އެއީ މަކްރޫހު ކަންކަމަކީ، އެކަން ވަކިވަރަކަށް ބޮޑުވެއްޖިއްޔާ ގިނަވެގެން ގޮސް، ނުވަތަ އެކަން ފުޅާވެގެން ގޮސް، ނުވަތަ އެކަން ބޮޑުވެގެން ގޮސް ޙަރާމް ދަރަޖައަށް ގޮސް ހިނގާދާނެ. މަކްރޫހު ކަންތައްތަކީ އާންމުކޮށް ޙަރާމް ކަންކަމަށް މަގުދައްކާ ކަންތައް. އެހެންވެ އެކަންކަމުން ދުރުހެލިވުމަށް ޝަރީޢަތުން ބާރުއަޅުއްވާފަ. އެހެންވީމަ، އަބަދު އަބަދު ގަޔަށް މީރުވަސް ނުދުވިޔަކަސް، ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ބޮޑަށް ބާރުއެޅުއްވި ކަމެއް އަބަދުވެސް މީހާ، ޚާއްޞަކޮށް އިޖްތިމާޢީ ބައްދަލުވުންތަކަށް ނަމާދު ޖަމާޢަތަށް އަންނައިރުގަ އެހެންވީމަ، އެފަދަ ކަންކަމަށް ސަމާލުކަން ދޭންޖެހޭ. އެއީވެސް ހެޔޮކަމަކަށް އަމުރުކުރުމެއް، މުންކަރެއް މަނާކުރުމެއް. މިސާލަކަށް މީހަކު ފަރުވާ ކުޑަ ކުރަނީ. މާ ބުރަ މަސައްކަތު ކޮޅެއް ޖެހޭ މީހެއް ނޫން. ތަނަވަސް މީހެއް، ސެންޓުކޮޅެއް ބޮޑީ ސްޕްރޭކޮޅެއް ޖަހާލައިގެން މިސްކިތަށް އާދެވޭ. އެކަމުވެސް ފަރުވާ ކުޑަކަމުން ފެން ނުވަރާ އަންނަނީ، ފެން ނުވަރާ ގިނައިރު އުޅެނީ، ގައިން ދާވަސް ދުވަނީ. މީހުންނަށް އުނދަގޫވާނެ. އެހެންވީމަ އެމީހަކަށް ލަދު ނުގަންނަ ގޮތަކަށް، ޙިކްމަތްތެރި ގޮތަކަށް އޭނަޔަށް މި ފިލާވަޅު ދަސްކޮށްދެވިދާނެ. ވަރަށް ސަވާބު ހުރި ވަރަށް މޮޅު އިތުރު ކަމެކޭ މިސްކިތަށް އަންނައިރު އަތަރުކޮޅެއް ނުލާ ސެންޓުކޮޅެއް ޖަހާލައިގެން އައުމަކީ. އަދި ވަރަށް އަގުހެޔޮކޮށް މިވެނި ތަނަކުން ލިބޭ މިވެނި ކަހަލަ ސެންޓެއް. އިޝްތިހާރެއް ނޫން، އެހެން ނަމަވެސް އެ ހެޔޮކަމެއް، ހެޔޮކަން ފެތުރުން މިއަށް ކިޔާނީ. އެހެންވީމަ، ހެޔޮކަންކަމަށް އަމުރުކުރާ މުންކަރަށް މަނާކުރުމަކީ ވަރަށް ތަނަވަސްކޮށް ކުރެވެން އޮތް ކަމެއް. އަދި ވަރަށް ގިނަ މީހުން ތިމަންނަޔާ ބެހޭ ކަމެއް ނޫނޭ ކިޔާފަ ވަރަށް ގިނަ ކަންތައް ދޫކޮށްލަނީ. ކޮންމެސް ގޮތަކުން އަޅުގަނޑުމެން އެންމެންވެސް އެކަން އަނެކަކާ ބެހެން ވާނެ ހެޔޮ ގޮތުގައި ހެޔޮ މާނައިގަ. މިއަދު އަޅުގަނޑުމެންނަށް މި ދަސްވެފަ މިއޮތީ ވަރަށް ނުބައި ކަމެއް. މީހުންގެ އައިބު ކިޔުން، މީހުންނަށް ތުހުމަތު ކުރުން، މީހުން ފަޟީޙަތް ކުރުން. އެއީ ޝަރީޢަތް މަނާ ކުރި ކަންތައް. މީހުންގެ އައިބު ނުކިޔަންވީ. މީހުންނާ ދިމާ ނުކުރަންވީ. މީހުންނަށް ބުލީ ނުކުރަންވީ. މީހުންނަށް ފުރައްސާރަ މަލާމާތް ނުކުރަންވީ. އޭގެ ބަދަލުގަ މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދޭންވީ ޙިކްމަތާއެކުގަ. މީސްތަކުންނަށް މުންކަރަށް މަނާ ކުރުން، ހެޔޮކަންކަމަށް އަމުރު ކުރުން. ފަސްވަނަ ބަޔަކީ ބާވަތަކީ މުބާޙް. އޭގެ މާނަޔަކީ ޙަރާމް ޙަލާލް، ޙަރާމް ދަރަޖައެއް ވެސް ނޫން، ވާޖިބް ދަރަޖައެއް ވެސް ނޫން، މުސްތަޙައްބު ދަރަޖައެއް ވެސް ނޫން، މަކްރޫހު ދަރަޖައެއް ވެސް ނޫން. މި ހަތަރު ދަރަޖައިގަ ނުހިމެނޭ ކަންތައް. އިސްލާމީ ޝަރީޢަތުގެ އެއްވެސް ޙުކުމެއް އައިސްފަ ނުވާ ކަންތައް. އެއަށް ކިޔަނީ މުބާޙް. އޭގެ މާނައަކީ އެއީ ޙަލާލް ކަންތައް. އެ ޙަލާލް ކަންތައް. އެފަދަ ކަންކަމުގަ މުޖްތަމަޢު ގޮތް ކިޔާފާނެ. އެފަދަ ކަންކަމުގަ ޢުރުފު ޙުކުމް ކޮށްފާނެ. ޝަރީޢަތުން އެއްވެސް ޙުކުމެއް އައިސް އޮތް ކަމެއް ނޫން. އެކަމަކު ބައެއް މުޖްތަމަޢުގަ، ބައެއް ސޮސައިޓީގަ އެއީ ވަރަށް ގޯސް ކަމަކަށް ވެދާނެ. އެހެން ވެއްޖެއްޔާ އެކަން ނުކުރުން، އެކަން ދޫކޮށްލުން އެއީ މުސްތަޙައްބު ކަމަކަށް. އަދި އެކަން ކުރުން މަކްރޫހު ކަމަކަށް ބަދަލު ވެދާނެ. ބައެއް ޒަމާންތަކުގަ އެފަދަ ކަންކަން ވެދާނެ އެއީ ހުއްދަ ކަމަކަށް، އަދި އަނެއް ބައި ޒަމާންތަކުގައި ވެދާނެ މިދެންނެވި އައިބު ކަމަކަށް. އެހެންވެއްޖެއްޔާ އެކަންކަމުން ދުރުހެލިވުން ރަނގަޅުވާނެ. އެކަމަކު އެފަދަ ކަމެއް، މުބާޙު ކަމެއް ދުވަހަކުވެސް ހަމައެކަނި މުޖްތަމަޢެއްގެ ސަބަބުން ނުވަތަ ޒަމާނެއްގެ ސަބަބުން ޙަރާމް ދަރަޖައަކަށް ނުދާނެ. ވާޖިބު ދަރަޖައަކަށް ނުދާނެ. ޙަރާމަކީ ﷲ ޙަރާމް ކުރެއްވި ކަންތައް، ރަސޫލާ ޙަރާމް ކުރެއްވި ކަންތައް. ވާޖިބަކީ ﷲ ރަސޫލާ ވާޖިބު ކުރެއްވި ކަންތައް. ހަމަ އެފަދައިން މަކްރޫހާ މުސްތަޙައްބު. އެކަމަކު މުބާޙް ކަންތައްތައް، ހުއްދަ ޙަލާލު ކަންތައްތައް، ޙާލަތާ ވަގުތާ ގުޅޭ ގޮތުން އޭގެ ޙުކުމަށް ބަދަލެއް އައިސްދާނެ. އެހެންވީމަ، ހެޔޮކަންކަމަށް އަމުރުކޮށް މުންކަރަށް މަނާ ކުރާ މީހާޔަށް މި ފިޤްހު އެނގެންވާނެ. އޭނަ މަނާ ކުރަނީ މުންކަރެއް ވެއްޖެއްޔާ އޭނަ މަނާ ކުރާނީ. އޭނަ އަމުރު ކުރަނީ ވާޖިބެއް ނުވަތަ މުސްތަޙައްބު ކަމެއް ކަމަށް ވެއްޖެއްޔާ އޭނަ އެކަމަށް ބާރުއަޅަން ޖެހޭނެ. އެހެންވީމަ އެ ފިޤްހު އޮންނަން ވާނެ. މިސާލަކަށް ނޭނގި ހުރެ، ތަންދޮރު ނޭނގި، ޢިލްމު ނެތި އެކަންކަން، ހެޔޮކަންކަމަށް އަމުރު ކުރުން، މުންކަރަށް މަނާ ނުކުރެވޭނެ. އަދި އެއީ މަނާ ކަމެއް. އެހެންވެ، އަޅުގަނޑުމެންގެ ބައެއް މުޖުތަމަޢުތަކުގަ ޢިލްމުވެރިން ހުރޭ ވަރަށް ވަޢުޡު ނަޞޭޙަތުގަ މި މައުޟޫޢުގަ ވަރަށް މުހިންމު ވާހަކަތައް ގެންދަވާ މީހުން ނޭނގި ތިބެ، ނޭނގި ތިބެ، ތަންދޮރު ނޭނގި، ޢިލްމު ނެތި، މުންކަރާތެއް ކަމަށް ހީކޮށް މުންކަރަކަށް ނުވާ ކަންތައްތައް މަނާ ކުރަން އުޅެގެން ފިތުނަ ފަސާދަ އުފެދި. ހަމަ އެގޮތަށް ވާޖިބަކަށް ނުވާ، ޝަރީޢަތު އަމުރު ނުކުރާ ކަންތައްތައް ހެޔޮކަމެއް ކަމަށް ހީކޮށް، އެކަންކަމަށް ބާރުއަޅަން އުޅެފަ، އޭގެ ސަބަބުން ދެން ވާނީ ކިހިނެއްތޯ؟ މިސާލަކަށް ޝަރީޢަތު ބާރުއަޅުއްވާފަ ނުވާ ކަމެއް، ޝަރީޢަތުން ހެޔޮކަމެއް ކަމަށް ކަނޑަ ނާޅުއްވާފަ އޮތް ކަމެއް، ނާޅުއްވާ އޮތް ކަމަކަށް އަޅުގަނޑުމެން ބާރުއަޅަން އުޅެފި ނަމަ، ބިދުޢަޔާ ޚުރާފާތް އުފެދެނީ އެހެންވެގެން. ބިދުޢަޔާ ޚުރާފާތް އުފެދެނީ އެހެންވެގެން. ބައެއް ކުދިކުދި މައުލަވީ މައުލާނާ ހީކުރަނީ ކޮންމެސް ވަރަކަށް ކިޔެވިފަ ތިބީމަ ނުވަތަ ކޮންމެސް ވަރަކަށް އެއްޗިހީގެ މާނަ އެނގޭތީވެ. ރަނގަޅަށް މައުލޫމާތު ނޭނގި ހީކުރަނީ މީ ހެޔޮ ކަމެކޭ. އެހެންވީމަ އެކަންކަން ފަތުރަނީ. އަދި މި ޒަމާނުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. މި މީހުން ހެޔޮކަންކަން ކަމުގައި ހީކޮށް ހަދާފަވާ ބައެއް ޕޯސްޓުތައް، ބައެއް ވީޑިއޯތައް، ބައެއް މެސެޖުތައް އަޅުގަނޑުމެން ހަމަ މި އަންނަ ގޮތަށް ވަރަށް ގިނަ މީހުން ފޯވާޑް ކޮށްލަނީ، ގުރޫޕްތަކަށް އަޅަނީ. ހެޔޮކަމެއް ކުރުމުގެ ނިޔަތުގަ. އެކަމަކު އޭގެ އޮތީ ހަގީގަތުގަ ހެޔޮކަމެއް ވެސް ނޫން، ބިދުޢައެއް ޚުރާފާތެއް. އެހެންވީމަ މުންކަރަކަށް ބާރު އެޅެނީ. ދެން މިއަދު ވަރަށް ގިނަ މީހުންނަށް ވަރަށް ޢިލްމީ ކަންކަމާ މި ފެތުރުމުގެ ކަންކަން ވަރަށް ފަސޭހަ، މީޑިއާ ވަރަށް ފަސޭހަ ތަނަވަސް. އެހެންވީމަ މީހުން ފަރުވާ ކުޑަކޮށްލަނީ. ލޮބުވެތި އެހެން ވާކަށް ނުވާނެ. ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. މީ ޝަރުޢީ ޒިންމާއެއް، ދީނީ ކަމެއް، ފަރުވާތެރިވުން ލާޒިމްވާނެ. އެހެންވީމަ ފުރަތަމަޔަށް ވެސް ދީނުގެ މި މަތިވެރި ދަރަޖަ، މުންކަރެއް ފެންނަ މީހާ އަތުން އެކަން ބަދަލު ކުރާށޭ ރަސޫލާ ޙަދީޘް ކުރެއްވި ބަސްފުޅަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. ކާކަށް އަތުން ބަދަލު ކުރެވޭނީ؟ ހުރިހާ އެންމެންނަކަށް ހުރިހާ ތަނެއްގަ އަތަކުން ބަދަލެއް ނުކުރެވޭނެ. އެހެންވެ މި މާތް ޝަރީޢަތް، މި މާތް ދީން ވަރަށް ފުރިހަމައިން އިންސާނީ ޠަބީޢަތާ ފިޠުރަތާ އެއްގޮތަށް ﷲ ބާވައިލެއްވި. ބައްލަވާ ރަސޫލު ޙަދީޘް ކުރައްވާ ދެ ބަސްފުޅު، ދެން ޙަދީޘް ކުރެއްވި ބަސްފުޅު، فمن لم يستطع فبلسانه. އަތުން އެކަން އެ މުންކަރު ބަދަލުކުރުމަށް ކުޅަދާނަ ނުވެއްޖެނަމަ، ދުލުން އެކަން ބަދަލުކުރާށޭ. އެހެނީ، މީހާގެ ޢިލްމު އެބަހުރި، ޙިކްމަތް ވެސް އެބަހުރި. އެކަމް އަތުން ބަދަލެއް ނުކުރެވޭ ހުރިހާ ތަނެއް. އަތުން ބަދަލުކުރުމަށް ނުކުޅެދުންތެރި ވެދާނެ ތަންތަން އެބަހުރި. އެއީ، މިސާލަކަށް މީހާ އެހާ ހަމަ ބާރު ނެތި، ކުޅަދާނަކަން ނެތި. މިސާލަކަށް މީހާ އޭނަގެ ނަފްސަށް ބިރުގަތީ. އެކަހަލަ ސަބަބުތަކެއް އައިސްދާނެ. މިސާލަކަށް، އޭނަ އަތުން ބަދަލުކުރަން އުޅެގެން އެ މުންކަރު ބަދަލެއް ނުއެއް ކުރެވޭ. އޭނަ އިނގޭ އޭނަ ވަރަށް ބާރުގަދަ، ވަރަށް ކެރޭ، އޭނަ ޢިލްމު ވެސް އެބަހުރި، އޭނަގެ ހައިސިއްޔަތެއް ވެސް އެބަހުރި. އެކަމަކު، އޭނަ އެ މުންކަރު އަތުން ބަދަލުކުރަން އުޅެގެން އެ މުންކަރު އެއަށްވުރެ ބޮޑު މުންކަރަކަށް ވެއްޖިއްޔާ، އިސްލާމްދީން އޭނަ މަނާކުރޭ އެކަން އަތުން މަނާކުރޭ. އަތުން ބަދަލުކުރުމުގެ މަޤްޞަދަކީ ކޮބާ؟ މުންކަރާތަށް އަރައިގަންނަ މީހާޔާ އަދި އެއާ ގުޅުން ހުރި މީހުން އިޞްލާޙުވުން. އޭގެ ބަދަލުގަ އޭނަ އެނގޭ އޭނަ އަތުން އިޞްލާޙު ކުރަން އުޅެގެން އޭތި އިތުރަށް ފަސާދަވާނީކަން، އިތުރަށް ނުބައިކަން ވާނީ. އެހެންވީމަ ޝަރީޢަތް އޭނަ މަނާކުރޭ އަތުން މަނާކުރުން. މާނައަކީ އޭނަގެ ނުކުޅެދުންތެރި، އޭނަ ދަށްވީކީ ނޫން އެތާނގަ ޙިކްމަތާ ދިމާނުވީ އެކަންތައް. ޝަރުޢީ ހަމަތަކާ ދިމާނުވީ. އެހެންވެ، ބައެއް ޢިލްމުވެރިން މި ވާހަކަވެސް ގެންނަވާފައި އުޞޫލާ ޤަވާޢިދުގެ ތެރޭގަ މުންކަރާ މަނާކުރަން އުޅޭ މީހާ، އޭނަ މުންކަރެއްކަން ޔަޤީންވުމަށްފަހުގަ އެކަން އަތުން ބަދަލުކުރަން އުޅޭއިރުގަ އަދި އިތުރު ޝަރުޠެއް އެބަ އާދޭ. ކޮން ޝަރުޠެއް؟ އެއީ އޭނަޔަށް ބޮޑު ޔަޤީންކަމެއް. ޔަޤީންކަމެއް މާނައަކީ ކަށަވަރުކަން 100% ނޫން. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް އުންމީދު ކުރެވެން ޖެހޭނެ ޙިކްމަތު ޢަމަލީ ބޭނުންކޮށްގެން ތިމަންނަގެ މުންކަރު އެއަށްވުރެ ކުޑަ މުންކަރަކަށް ބަދަލު ކުރެވިދާނެ. އެހެން ވެއްޖިއްޔާ އޭނަ އެކަން ކުރާ. އެކަމް މިސާލަކަށް ތަންކޮޅެއް ކުޑަކަމެއް ކުރަން ދިވި އޭނަގެ އަތުން ބަދަލު ކުރުމުގެ ސަބަބުން އެއަށްވުރެ މާ ނުބައިކަމެއް ހިނގާފާނެ. އެހެންވެއްޖެއްޔާ އޭނަ މަނާވާނެ. މިސާލަކަށް ޢިލްމުވެރިން ގެންނަވާ ވާހަކައެއް. އަޅުގަނޑު އަމިއްލައަށް މިސާލެއް ދަންނަ. މީހަކު ސިނގިރޭޓް ބޮނީ. އަތުން އެކަން ބަދަލުކޮށްލީ ނުވަތަ އަތުން އެކަން މަނާކުރީ ކުރުމުގެ ސަބަބުން ސިނގިރޭޓް ބުއި މީހާ ދެން ސިނގިރޭޓް ނޫން ދެން ބޯން ފެށީ. އެވަރު ނުބައި އެއްޗެއް. އެފަދަ އިޙްތިމާލު އޮތް، އެފަދަ ބިރުވެރި ކަމެއް އޮތް ކަމެއް، ފިތުނައެއް އޮތް ޙާލަތެއްގަ އަތުން ނުކުރެވޭ. އޭނަ މާ ރަނގަޅު ސިނގިރޭޓް ބުއިއްޔާ. އެއަށްވުރެ ނުބައި އެއްޗެއް ބުއީމަ ރަނގަޅުތަ؟ އެހެންވީމަ، އެއީ އެކަން ރަނގަޅުވީކީ ނޫން، އެކަން އަތުން ބަދަލު ކުރުމުގެ ސަބަބުން ދެން އައިސްދާނެ ފިތުނައެއްގެ ބޮޑުކަމުން. އެކަމަކު އެއީ ބަހަނާއަކަށް ހަދާކަށް ނޫން. ކޮންމެ މީހަކަށް ކޮންމެ ތަނެއްގަ މުނާސަބެއް ނުވާނެ އަތުން ބަދަލު ކުރާކަށެއް. މިސާލަކަށް، ބޮޑެތި މުންކަރާތްތައް ހިނގަމުންދާއިރު ބައެއް ފަހަރު އާންމު މީހަކު މަނާ ކުރަން އުޅުނީމަ ފިތުނަ އުފެދިދާނެ. އޭތި އިތުރު ނުބައިކަން ހިނގާދާނެ. އެކަމަކު ބާރުވެރި ފަރާތުން މަނާ ކުރަން އުޅުނީމަ އެކަން އިޞްލާޙު ވެދާނެ. މިސާލަކަށް، ބައްޕަޔަކު އޭނަގެ ދަރިއަށް މަނާ ކުރުން، އަތުން އިޞްލާޙު ކުރުން މާ ރަނގަޅުވާނެ، ދުރު ހިލޭ މީހަކު އެ ކުއްޖާ ރަނގަޅު ކުރަން އުޅުމަށްވުރެ. އެއީ ހައިސިއްޔަތެއް ނެތި އަނެކުން އަތުން މަނާ ކުރުމުގެ. އެހެންވީމަ، މި ޙިކްމަތު ޢަމަލީއަށް ވަރަށް ބޮޑަށް އިސްކަން ދޭންޖެހޭ، އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ. އަލްއިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲގެ ޒަމާނުގަ ތަތާރުން، މާނައަކީ ޖަންކިސް ޚާން މޮންގޯލިއާ ހިސާބުން ވަރަށް އަނިޔާވެރި، ވަރަށް ޕަވަފުލް، ބާރު ގަދަ ވެރިކަމެއް ހަނގުރާމަމަތީ ޖަމާޢަތެއް އިސްލާމީ އުއްމަތުގެ މައްޗަށް އެމީހުންގެ އަތްގަދަވި ބަޣްދާދު އިސްލާމީ ވެރިކަން ކުރާ ރަށް ވައްޓާލި. އަދި މި އިސްލާމީ ދައުލަތުގެ ވަރަށް ބޮޑެތި ބައިތަކެއް އެމީހުން ހިސާރު ކުރި. އެމީހުންގެ ބާރު މުސްލިމުންގެ މައްޗަށް ގަދަވެފަ ޒަމާންތަކެއް. އަލްއިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވަރަށް ބޮޑު މި އުއްމަތުގެ ވަރަށް ބޮޑު ޢިލްމުވެރި އިމާމެއް. އެބޭފުޅާގެ ލަޤަބަކީ ޝައިޚުލް އިސްލާމް، އިސްލާމް ދީނުގެ އުސްތާޒު، އިސްލާމް ދީނުގެ ޝައިޚް. އެކަލޭގެފާނު ވަޑައިގެންނެވިއިރު އަރިހުގަ ތިއްބެވި ބޭފުޅުން ސުވާލު މި ކުރަނީ، ތަތާރުންގެ ބަޔަކު މީހުން ތިބީ ޕަބްލިކް ތަނެއްގަ މަގުމަތީގަ ފެންނަ ހިސާބުގަ ރާބޯން. އެބޭފުޅާ ވަޑައިގެންނެވި އެ މަންޒަރު ފެންނަ ކަމަކަށް ނާންތަ؟ ވަޑައިގެންނެވުން އަރިހުގަ ތިއްބެވި ބައެއް ބޭފުޅުން ސުވާލު ކުރަނީ. ކަލޭގެފާނު ކީއްވެތޯއޭ؟ ކަލޭގެފާނަކީ އެއްވެސް މުންކަރާތެއް ފެނިއްޖިއްޔާ މަނާ ނުކުރައްވާ ވަޑައިގަންނަވާ ބޭފުޅެއް ނޫނޭ. ކީއްވެގެންތޯއޭ ތަތާރުން އެ ވިޔާނުދާ ކަންތައް ކުރަން ތިބިއިރު މަނާ ނުކުރެއްވީ؟ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވި ކަމުގަ ވަނީ، މިވަގުތު ތިމަންނަ އެމީހުން އެކަން ހުއްޓުވަން އުޅެފީމު، އެމީހުންގެ ނުބައިކަމާ، ޖައްބާރުކަމާ، ނުލަފާކަމާ، ޖާހިލުކަން އިންތިހާއަށޭ އޮތީ. އެހެންވީމަ، އެމީހުން މިހާރު އެގޮތަށް ރާބައިގެން އެމީހުންނާގެން އެމީހުން ހަލާކުވެ ދިޔުން މާ ރަނގަޅޭ. ތިމަންނަ އެކަން މަނާ ކުރުމުގެ ސަބަބުން މިވަގުތު އެމީހުން ހާލަތު ހުރި ގޮތުން މުސްލިމުންގެ ގޭގެއަށް ވެސް އަރައިގަނެ، މީހުންނަށް ގަދަކަމުން ރާބޯން ދީ، ވިޔާނުދާ އެހެން އަމަލުތަކެއް ހިންގާފާނެ ކަމުގެ ފުރުސަތު އެބައޮތޭ. އެހެން ވެގެންނޭ ތިމަންނަ އަޅާނުލީ. އެ މާނައަކީ ރާބުއިން ހުއްދައަކީ ނޫން، ރާބުއިންޏާ އަޅާނުލާ ދިނުން ރަނގަޅަކީ ވެސް ނޫނޭ. ވަކި ވަގުތެއްގަ ވަކި ބަޔަކު މީހުން އެ މުންކަރާތަށް އަރައިގެން އިރުގަ އެ ހާލަތުގަ އެކަން އަތުން ވެސް އަދި ދުލުން ވެސް މަނާ ކުރުން މުނާސަބު ނޫން. އެހެންވެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަން މިއަންނަނީ ހުރިހާ ތަނެއްގަ ކޮންމެ މީހަކަށް ދުލަކުން ވެސް މަނާއެއް ނުކުރެވޭނެ. އެގޮތަކީ އޭނަ ނުކުޅެދިދާނެ. އެއީ ނުކުޅެދުން ކިހިނެއް؟ މިސާލަކަށް މުންކަރެއް މީހަކު ހިންގަނިކޮށް އެކަން މަނާކުރަން އުޅުނީމަ އޭނަޔަށް ބޮޑު ގެއްލުމެއް ދީފާނެ. އެހެންވީމަ އެކަމަށް ބިރުގަތީއޭ. މުންކަރާ މަނާ ކުރުމަކީ އަނިޔާ ލިބިދާނެ ކަމެއް، މައްސަލައެއް ނޫން އަދި ލިބުނުމަކީ ވެސް. އެކަމަކު އެންމެންނަކަށެއް ހުރިހާ އަނިޔާ ބަރުދާސްތެއް ނުކުރެވޭނެތާ. މިސާލަކަށް، އުލުލް ޢަޒްމް ރަސޫލު ބޭކަލުން ނަބީ ބޭކަލުންގެ ތެރޭގަ ވެސް މުންކަރާ މަނާ ކުރެއްވުމާ ހެޔޮކަންކަމަށް އަމުރު ކުރެއްވުމުގަ އެކި ނަބިއްޔުންނާ ރަސޫލު ބޭކަލުންގެ ދަރަޖަތައް ތަފާތެއް ނޫންތަ؟ ބައެއް ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން އަނިޔާވެރިން އަތުން ޝަހީދުވެގެން ގޮސްފަ ވެއްޖެ. އެ ބޭކަލުން ޝިރުކު މަނާ ކުރީމަ، އެކަމު މައްސަލައެއް ނެތް، ފަރުވާލެއް ނެތް، އެ މުންކަރެއް މަނާ ކުރީ. މިސާލަކަށް އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރެއްވި ކަންތައް، އެވަރުގެ ހިތްވަރުގަދަ ޢަމަލެއް އެންމެންނަކަށް ނުކުރެވޭނެ. އެކަލޭގެފާނު ބުދަށް ކުރުން، ޝިރުކު ކުރުން މަނާ ކުރޭ، ނަހީ ކުރެއްވި، ނަސޭހަތް ދެއްވި، ގަބޫލު ނުކުރި ބޮޑު ޤައުމެއް. މުޅި އާއިލާގެ ބޭފުޅުންނަކީ ވެސް، ބައްޕަޔަކީ ވެސް، މަންމަޔަކީ ވެސް ޝިރުކު ކުރާ ބައެއް. ޤައުމުގެ ރަސްގެފާނަކީ ވެސް ކަލާނގެ ކަމަށް ދަޢުވާ ކުރާ، އަނިޔާވެރި ނުބައި ޖައްބާރުވެރިކަން. ހުރިހާ އެންމެން ފައްޅި ދޫކޮށްފަ ދިޔައިމަ އެކަލޭގެފާނު ބޮޑު ކޯރާޑިން ހިއްޕަވައިގެން ފައްޅިތެރަށް ވަދެވަޑައިގެން ހުރިހާ ބުދެއް ތަޅާ ސުންނާފަތި ކުރެއްވީ. އަދި އެންމެ ބޮޑު އެތި ބައިންދާވައިގެން ކަރުގަ ކޯރާޑި އަޅުވާ ވަޑައިގަތީ. ވަރަށް ބޮޑު ޕްލޭނެއް އެކަލޭގެފާނުގެ އެބައިމީހުންނަށް ޝިރުކު ނަހީ ކުރުމުގަ ބޮޑު ޑްރާމާއެއް އެކަލޭގެފާނު ކުޅުއްވި. ހަގީގީ ޑްރާމާ. އަނެއް ދުވަހު އެކަލޭގެފާނު އެނގިވަޑައިގަންނަވާ އޭގެ ނަތީޖާ ނުކުންނާނެ ގޮތް. އަދި އެކަލޭގެފާނު ކެރިވަޑައިގަންނަވާ. އެކަލޭގެފާނު މާތް ﷲ އާ މެދުގަ އިތުބާރު ވެސް އޮތް، ޔަގީންކަން ވެސް އޮތް. އަދި އެކަލޭގެފާނަށް ކޮންމެ ގޮތެއް ވިޔަސް ﷲ އަށްޓަކާ އެކަލޭގެފާނުގެ ހިތްވަރު އެބަހުރި، ކެތްތެރިކަން އެބަހުރި. އެހެންވެ ވަޑައިގެންނެވި. އަނެއް ދުވަހު ހެނދުނު މި ޚަބަރު ފެތުރުނީ ފައްޅި ހުރިހާ ބުދެއް ތަޅާލާފަ ވާހަކަ. ސަރުކާރު ވަރަށް ރުޅިގަދަ. ވަގުތުން އެމީހަކު ހޯދައިގެން ހާޒިރު ކުރަން އެންގީ. މީސްތަކުންނަށް އެނގޭނެތާ ކާކުކަން މި އެއްޗިއްސާ އިދިކޮޅަށް ވާހަކަ ދައްކާ އުޅެނީ. ޒުވާން، މިވެނި ޒުވާނަކު ތިކަމާ، އިބްރާހީމް ކިޔާ ޒުވާނަކު މިރަށުގައި އެބަ ތިކަމާ އިދިކޮޅު ހަދޭ. ވަގުތުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ހާޒިރު ކުރެއްވި. ހާޒިރު ކުރައްވާ ސުވާލު ކުރެއްވީމަ ގެންގެ ވިދާޅުވި. بل فعله كبيرهم هذا. ތިމަންނައެއް ނޫން. ކަލޭ ހެއްޔޭ ތިމަންނަމެންގެ ކަލާނގެ ކަން ކުރީ؟ ވިދާޅުވި، بل كبيركم هذا، ނޫނީ ކަލޭމެންގެ މި ބޮޑު ކަލާނގެ ތި ހުރިހާ ކަމެއް ކުރީ. ވަގުތުން އެބައިމީހުންނަށް ޝިރުކުގެ ނިކަމެތިކަން އެ މެސެޖު ދެވުނު. އެކަމަށް ހިސާބުން އެމީހުން އެކަން ގަބޫލު ކުރާނެތަ؟ ނޫން. ރަސްގެފާނުގެ އަމުރު އައީ އަލިފާންގަނޑެއް ޖަހާ އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާންގަނޑަށް ލާ އަންދާލުން. ކިހާ ދުނިޔެމަތީގަ އިންސާނަކަށް އެންމެ ބޮޑު ވޭން ހުރި އެންމެ ޢަޒާބު ގަދަފަދަވެގެންވާ ގޮތް އަލިފާން. މި މާތް ޝަރީޢަތުގަ އަހަރެމެންނަށް އަލިފާނުން އަދަބު ދިނުން ﷲގެ ރަސޫލާ ވަނީ ނަހީ ކުރައްވާ. އެހާ ވޭން ހުރި ޢަޒާބެއް. އެކަމު އެމީހުން އެގޮތަށް ކަންތައް ކުރީ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާންގަނޑަށް އެއްލާލި. އެކަލޭގެފާނު ހިސާބަށް ގާތް ވިދާޅުވި ނޫން، ތިމަންނަ އެއްގޮތަސް ދަނެހުރި ކަމެއް ވެސް ނޫނޭ ތީ ހަމަ. އިދިކޮޅަށް ނަހަދަ. އެކަމު އެމީހުންނަށް މެސެޖް ދެއްވީ އެފަދައިން. އަދި އެއީ އެކަލޭގެފާނު ކުރި ކަމެއްކަން އެމީހުންނަށް ވެސް އެނގޭ. ދެން އެކަލޭގެފާނު ވަގުތުން ވިދާޅުވި، ކަލޭމެން މިފަދަ ލޮލަށް ނުފެންނަ، ކަންފަތަށް ނީވޭ، ކަނު ބީރު އެއްވެސް ފައިދާއެއް ގެއްލުމެއް ނުދެވޭވަރު އެއްޗަކަށް ހެއްޔޭ ތި އަޅުކަން ކުރަނީ؟ ރައްބުލް ޢާލަމީން ދޫކޮށްފަ އެކަލާނގެ އަޅުކަން ކުރަނީ. މާނައަކީ އިޢުތިރާފް ވީތަ އެކަލޭގެފާނު ތި އެއްޗިއްސަކީ މިކަހަލަ އެއްޗެއް ތިމަންނަ މިކަން ކުރީ. އައްލާހު އަކްބަރު. އެކަލޭގެފާނު މުންކަރަށް މަނާވެސް ކުރެއްވި، އަތުން ބަދަލުވެސް ކުރެއްވި، އަދި އެކަލޭގެފާނަށް އޭގެ ބަދަލުގަ ލިބުނު އަދަބު އެކަންވެސް އެކަލޭގެފާނު އަޅައިގެން ނުދައްވާ، ކީރިތި ނުކުރައްވާ، މާނައަކީ އެ ކުށުން އޭގެން ސަލާމަތްވާކަށް ނޫޅުއްވާ، އަމިއްލަ ދީނެއް ވެސް ދުލެއް ނުކުރައްވާ. އެހެންވީމަ މިސާލަކަށް މީހަކު މުންކަރެއް މަނާ ކުރަން ވެގެން ވަރަށް ގަދަވެފަ ގޮސް އެކަން މަނާ ކުރިއްޔޯ ނުވަތަ އަތުން ހަލާކުކޮށްލީ، އަނެއް ދުވަހު ކޯޓަށް ގެންދިޔަ އަޅުގަނޑު ނޫން. ސާބިތު ވެއްޖިއްޔާ ބުނޭ އަޅުގަނޑު ކަލޭމެންގެ ދީނަށް ވެސް ވަދެދާނަމޭ އަދަބު ނުދޭށޭ. އެހެން ވެއްޖިއްޔާ ކޮބައިތޯ އެ މުންކަރާ އެގޮތަށް މަނާ ކުރުމުގެ މާނައެއް؟ އެހެންވެ، މާތްވެގެންވާ އިސްލާމް ދީން މި ދަރަޖަތަކެއް ކަނޑައެޅުއްވީ، އަދި އިންސާނުންނަށް ސަމާޙަތްތެރިކަމެއް ޙިކްމަތެއް ދެއްވި. އެހެންވެ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ދެއްވި، فمن لم يستطع فبقلبه. ދުލުން މަނާ ކުރެވެން ނެތް މީހާ އޭނާގެ ހިތުން އެ މުންކަރެއްކަން ގަބޫލު ކުރާށޭ. މީ ވަރަށް މުހިއްމު ނުކުތާއެއް. އެއީ، ތިން ދަރަޖައެއް މިއޮތީ މުންކަރާތް ބަދަލު ކުރުމާ، އިޞްލާޙު ކުރުމާ، މަނާ ކުރުމުގަ. އޭގެ ތިންވަނަ ދަރަޖަ ހިތުން ގަބޫލު ކުރުން. ކިހިނެއް؟ ހިތުން މުންކަރާތް މަނާ ކުރުމުގެ މާނަޔަކީ، އެއީ މުންކަރެއްކަން އިނގޭ ނަމަ، އެ މުންކަރެއްކަން ހިތުގެ އަޑިން އީމާން. ނަންބަރު އެކެއް. ނަންބަރު ދޭއް، އެ މުންކަރާ ދުރުހެލިވުން، ތިމާ ޚުދު އެކަމާ ދުރުހެލިވުން. އެ މުންކަރުގަ ބައިވެރި ނުވުން، އެ މުންކަރު ހިނގާ ތަނުގަ ވެސް ނީނުން. ނީނދެ ދުރަށް ދެވެން އޮތިއްޔާ. ހުރިހާ މާނައެއްގަ އެއާ ވަކިވުން. އެއްވެސް ހާލެއްގަ މީހަކަށް ނުބުނެވޭނެ ނޫނިއްޔާ، މި ބުއްދި ގަބޫލު ކުރެވޭ، ބުއްދީގެ ހަމަތައް ގަބޫލު ކުރާ ކަމެއް ނޫން އެއީ. އަތުން މަނަލެއް ނުކުރޭ، ދުލުން މަނަލެއް ވެސް ނުކުރޭ. މުންކަރާތް ހިންގާ މީހުންގެ ތެރޭގަ އިނދެގެން ބުނަނީ ތިމަންނަ ހިތުންނޭ މިކަން މަނާކޮށް. ހިތުން އިންކާރު ކޮށްގެން. އެހެންވީމަ، ބައެއް ކުރާ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ބައެއް އަޅުގަނޑުމެންގެ ދިވެހި މުސްލިމު އަޚުންނާ އުޚްތުންގެ ތެރެއިން މިކަހަލަ ބައެއް ވާހަކަތައް އަހާލަން ވެސް އެބަ ލިބޭ ވަރަށް ހިތާމަހުރި ކަމެއް. މިސާލަކަށް، އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ މީހުން އެންމެ އަޚްލާޤު ރަނގަޅު މީހާ މިހާރު ޒުވާން ކުދިންގެ ތެރޭގަ ކޮފީ މޭޒަކަށް އަރާފަ، ދީނަށް ޖޯކު ޖަހާ ފުރައްސާރަކޮށް މަލާމާތް ކުރޭ. އޭގެ ތެރޭގަ އެބަތިބި ދީން ގަބޫލު ނުކުރާ، މިސާލަކަށް އެތީސްޓުން ނުވަތަ އެގްނޯސްޓިކް ލެވެލްއަށް ގޮސް ތިބި މީހުން ނުވަތަ ފޮނިވާން ވެގެން ދެން މާ ތިމަންނައަކީ ދީނީ ހުރިހާ ކަމެއް ގަބޫލު ކުރާ މީހެއް ނޫނޭ، ކިބުރުވެރިކަމާ ބޮޑާކަމުން ޖާހިލުކަމުން މިކަހަލަ ވާހަކަ ދައްކާ މީހުން. ދެން އޭގެ ތެރޭގަ އިންނަ ނަމާދު ކުރާ، އިސްލާމްދީން ގަބޫލު ކުރާ ހަމަ ބައެއް ކުދިން އެމީހުންނަށް ނުކެރޭ އިދިކޮޅަށް އެއްޗެއް ބުނަން ވެސް. ދެން ހަމަ އެމީހުން ދީނަށް ފުރައްސާރަ ކުރީމަ، އެއާ އިދިކޮޅު ވީމަ، ބޮލުގެ އެޅޭ ޒިންމާން ވެސް ކެނޑެން ވެގެން، އެމީހުންނާ އެކުގަ ހިނިތުންވުމާ ނުވަތަ ސަކަރާތް ޖެހުމުގަ ވެސް ކުޑަކޮށް ބައިވެރިވެލާ. އެ ނުވާނެ ހިތުން މަނާ ކުރުމަކަށް. އޭނަ ކޮން ގެއްލުމެއް ލިބިދާނެތީ އޭނަގެ އެ ދީނަށް ފުރައްސާރަކޮށް މަލާމާތް ކުރީމަ އޭގަ ބައިވެރިވި ނުވަތަ އެތަނުގަ އެ އިނީ، އެ ކޮފީ މޭޒުގަ، އެ ސައި މޭޒުގަ، އެ މައިދާ މަތީގަ، އެ ޖަލްސާގަ، އެ މީޓިންގުގަ. އެތާ އިނދެގެން ނުވާނެ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ނައްޞު ކުރައްވާ، ތިޔަބައިމީހުން ތަނެއްގަ ތިއްބާ ﷲ ގެ އާޔަތްތަކަށް ފުރައްސާރަކޮށް މަލާމާތް ކުރެވޭ ފެށިއްޖެނަމަ، فلا تقعدوا معهم. އެތަނުގަ ނީންނާށޭ މާނައަކީ. ތެދުވެގެން ދާށޭ. ހިތުން މަނާވުމަކީ. ދެވެން ނޯންނަ ހާލަތު ވެސް އައިސް ދާނެ. އެކަމު އާއްމު ގޮތެއްގަ މުންކަރާތެއްގަ ބައިވެރިވެފަކާ ނުބުނެވޭނެ ތިމަންނަ ހިތުން މަނާކޮށްގެން މިހިރީ. މުންކަރެއްކަން އެނގެންޏާ އެކަން އަތުން މަނާ ނުކުރެންޏާ، ދުލުން މަނާ ނުކުރެވެންޏާ، ހިތުން މަނާ ކުރަން ޖެހޭނެ. ހިތުން މަނާ ކުރުމަކީ އެޔަށް އިދިކޮޅު ހެދުމޭ، މާނައަކީ ދުރުހެލިވުން އެންމެ ކުޑަމިނުން. އެތަނުގަ ބައިވެރި ނުވުން. އެ ކަމުގަ ބައިވެރިވެފަ ނުބުނެވޭނެ ދޯ އަޅުގަނޑު ހިތުން މަނާ ކުރީ. އެ މުންކަރުގެ ބޮޑުކުޑަ މިނަށް ބަލާނެ. މިދެންނެވި މިސާލަކަށް ދީނަށް ފުރައްސާރަ ކުރެވޭ ތަނެއްގަ އެއް ގޮތަކަށް ވެސް ޙަލާލުވެގެން ނުވޭ އިންނާކަށް. ޙަރާމް ވާނެ. ތެދުވެގެން ދާންޖެހޭނެ ދުރަށް. ހަމައެގޮތަށް މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ދެއްވި ވަރަށް ރީތި ނަމޫނާއެއް އަޅުގަނޑުމެންނަށް. އެހެން މިސާލު، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ބައެއް ވަރަށް ގިނަ މި މުސްލިމުން ކުރާ ކަމެއް މިއަދު. ރިސޯޓްތަކުގަ އުޅޭ ބައެއް ޒުވާނުންނަށް މި ވާހަކަ އެނގޭނެ. ބޭރު ގައުމުތަކުގަ ދަތުރުފަތުރުކޮށް އުޅޭ ބައެއް ޒުވާނުންނަށް މި ވާހަކަ އެނގޭނެ، ނުވަތަ ބައެއް މީހުންނަށް އެނގޭނެ. އަޅުގަނޑުމެން މުސްލިމެއް ވީމަ، މުސްލިމް ވިޔަފާރިވެރިއެއް ވީމަ، މުސްލިމް މުވައްޒަފެއް ވީމަ، ރިސޯޓުގަ ނުވަތަ އެފަދަ ތަނެއްގަ މަސައްކަތް ކުރާތީ ރާ ނުބޮނީ. އެކަމަކު، އޭނަގެ ރަޙްމަތްތެރިޔާ އެބަ ބޮއި. ނުވަތަ އޭނަގެ އެކުވެރިޔާ އެބަ ބޮއި. ނުވަތަ އޭނަގެ އެ ވަޒީފާގެ އެކުގަ އުޅޭ މީހުން އެބަ ބޮއި. އޭނަ ނުބޮއި. އޭނަ ހަމައެކަނި މީހުންނާ އެކުގަ އަނގަ މަޖާ ކޮށްލަން ވާހަކައިގެން އޭނަ އިނީ ކޮފީ ތައްޓެއް ހިފައިގެން. އެކަމަ އޭނަގެ ފްރެންޑް އިނީ ރާ ބޯން. މީ އަޅުގަނޑުމެންނަށް ނަހީ ކުރައްވާފައި ކަމެއް. މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘް ކުރައްވާފައި، من كان يؤمن بالله واليوم الآخر فلا يجلسن على مائدة تدر عليها الخمر. ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހެއް ނަމަ، މާއިދާއެއްގެ މަތީގަ، މޭޒެއްގެ މަތީގަ ރާ ސާވް ކޮށްދެވިއްޖާ އެތާ ނީންނައްޗޭ. އެއީ، އެ މުންކަރާތުގެ ބޮޑު ކުޑަމިނުން. އެއީ ވަރަށް ބޮޑު މުންކަރެއް. އެހެންވީމަ، އަނެކަކު ރާ ބޮނީ ތިމާ ރާ ނުބޮއެ އެތާ އިނުން ވެސް ހުއްދައެއް ނޫނޭ، ތެދުވެގެން ދާށޭ. އެތަނުގަ އިނދެގެން ވެސް ނުވާނެ. އަޅުގަނޑު މަސައްކަތް ކުރަން މީހަކު އަޅުގަނޑުމެން އިންނަ މޭޒު ދޮރުގަ ސިގަރެޓް ބޮންޏާ ވެސް އެތާ ނީންނަން. ދެން ރާ ބުއިމަކާ އެއް ކަމެއް ނުވާނެ. އެހެން ނަމަވެސް އެ މުންކަރެއްކަން އޭނަ އަންގަން ވެގެން، އެ މުންކަރުގަ ބައިވެރި ނުވާން ވެގެން، އޭގެ ގެއްލުން ހަވާލު ނުވާން ވެގެން. އެކަމް ބައެއް ހާލަތުގަ ހުރެދާނެ މަޑުކޮށްލަން ޖެހޭ، އެ މަޑުކޮށްލުމުގެ ސަބަބުން އަނެކުންނަށް އެ ފައިދާ ލިބިދާނެ ހާލަތު. އެހެންނޫނީ އާއްމު ގޮތެއްގަ ހިތުން މުންކަރަށް މަނާ ކުރުމަކީ މާ ދުރުހެލިވުން. އަންހެންވެރިން ނިވާކަން ކުޑަ ގޮތެއްގަ ދެން ކުޅިވަރު ކުޅެ މިސާލަކަށް ޕަބްލިކް ތަންތާގަ އަންހެނުން ކުޅިވަރު ކުޅޭއިރުގަ ދެން އަބާޔާ ލައިގެން ޖިލްބާބު ލައިގެން އާއްމުކޮށް ނުކުޅޭނެތާ. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކުރާ ކަމެއް ނޫން. ހަމަ ކުޅިވަރު ހެދުން އަޅައިގެން އާއްމުކޮށް މިސާލަކަށް ބޮޑެތި އަންހެން ކުދިން ކުޅިވަރުތަކަށް މި ދަނީ ބާސްކެޓްބޯލް ނުވަތަ ވޮލީ މުބާރާތް ކަހަލަ އެއްޗެހި ބާއްވައި އުޅޭ ފިރިހެނުން ސަޕޯޓް ކުރަން. ގޮސް ތިބޭއިރު ބޯޅައަށޯ ބަލަނީ، ކުޅުންތެރިންނަކަށް ނުބަލަނީ. އެހެން ވެދާނެބާ؟ އަނެއްކާ އެ މުންކަރެއްކަން ގަބޫލު ކުރާ މީހާ އެބަ ބުނޭ ހިތުން ދެން މަނާ ކުރަނީ، ހިތުން ދެން ނުބައިކަމެއްކަން ގަބޫލުކޮށްގެން އެކަމަކު ސަޕޯޓް ދޭންޖެހޭތޯ ޓީމަށް. މީގެ ދެކޮޅެއް ނުޖެއްސޭނެ އިނގޭތޯ. މި މާތް ދީން މަނާ ކުރަން، މުންކަރަށް މަނާ ކުރުމުގެ ތިން ދަރަޖަ ދެއްވިއިރުގަ ބައްލަވާ އެންމެ މި ތިންވަނަ ދަރަޖަ. މި ވަރަށް ނުރައްކާ ހިސާބެއް. އެއީ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ދެން ޙަދީޘް ކުރެއްވި ބަސްފުޅު، وذلك أضعف الإيمان. ހިތުން އެ މުންކަރަށް މަނާ ކުރުން، އެއަށް އިންކާރު ކުރުން އެއީއޭ، أضعف الإيمان އަކީ އީމާންކަމުގެ އެންމެ ނިކަމެތި ދަރަޖަ. އެންމެ ދަށް ދަރަޖަ. އޭގެ މާނަޔަކީ، ބައެއް ރިވާޔަތުގަ އާދޭ، وليس وراء ذلك من الإيمان من حبة خردل. އެއަށްވުރެ ކުޑަ އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް ނުވެޔޭ. އޭގެ މާނަޔަކީ، މުންކަރެއް ފެނި، މުންކަރެއްކަން އެނގި، އެކަން ހިތުން ވެސް މަނާ ނުކޮށްފިނަމަ، އީމާންކަމުގެ ނުވޭ، ހިތުން މަނާ ކުރުމަށް ވުރެ ދަށް ދަރަޖައެއް ނޯވޭ. އޭގެ މާނައީ ހިތުން މަނާ ނުކޮށްފިނަމަ، އޭނަގެ އީމާންކަމެއް ނެތޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އީމާންކަމުން އެއްކޮށް ބޭރުވާ ދަރަޖައަކަށް ނުވާނެތޯ، ވަކި މަޖިލީހެއްގަ، ވަކި މައިދާނެއްގަ، ވަކި ތަނެއްގަ ކެތްކޮށްގެނެއް. އީމާންކަމުގެ އެންމެ ދަށް ދަރަޖަ ބައެއް ހާލަތްތަކުގަ މި ދަރަޖައިގަ ކަންތައް ވެދާނެ. އެއީ މީހާގެ އީމާންކަން ބަލިކަށީކީ ވެސް ނޫން ހުރިހާ ހާލަތެއްގަ. އެއީ ހާލަތު ނިޔާ ކުރާ ގޮތުން އޭނަ އެ ދަރަޖާގަ ހުންނަން ޖެހިދާނެ. އެކަމު އެ ދަރަޖަ ދޫކޮށް ނުދައްވާށޭ. އެއްވެސް ބަހަނާއެއް އެއްވެސް ޢުޛުރެއްގަ އެއީ އެއަށްވުރެ ދަށް ދަރަޖައެއް ނުވޭ އީމާންކަން. ދުޢާއަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށްވެސް މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާއާ އެކަލާނގެ ބާވައިލެއްވި ތަކެއްޗަށް ޙައްޤު ގޮތުގަ އީމާންވެ، ހެޔޮކަންކަމަށް އަމުރުކޮށް، މުންކަރާތް މަނާކޮށް، ﷲ ގެ މަގަށް ދަޢުވަތު ދިނުމުގަ އެކަމުގަ ބައިވެރިވެ، އެކަން އުނގެނި ދަސްކޮށް، އެކަމުގަ އުޅުމުގެ ތައުފީޤު ދެއްވުން. ދުޢާއަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ މުންކަރާތް މަނާކުރާ ހެޔޮކަން އަމުރުކުރާ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ޝާމިލް ކުރެއްވުން. އެއީ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ މަގު. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފަރުވާކުޑަކަމާ، އަޅުގަނޑުމެންގެ ޖާހިލުކަމާ، އަޅުގަނޑުމެންގެ އިހުމާލުތައް މަޢާފު ކުރައްވާށި. އަދި އަޅުގަނޑުމެން އެންމެންނަށްވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ، އަޅުގަނޑުމެންގެ ޢާއިލާ އަދި މުޖުތަމަޢު އިޞްލާޙު ކުރުމުގަ ހެޔޮވެގެންވާ ރަނގަޅު ދައުރެއް އަދާކުރުމުގެ ތައުފީޤު ދެއްވާށި. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين.